잘 나는데? 추적 100%야? 네. 추력 100%. 네. 내릴게요. 왜? 추력이 너무 줄었어요. 네, 내려야겠다. 배터리가 추워서 그런가? 야야야, 여기까지 와야지. 나이스. 야, 탈락! 거기 갔다가 랜딩하는 게 어딨어. 여기 조종사 앞에다 랜딩해야지. 배터리가. 얘는 4라운드를 할 수가 없는 상황이었어요. 다시 올라갔으면 떨어졌어. 아! 추력이 안 나오는 거야? 네. 와, 저 여기서 이렇게 도는